1998 సంవత్సరంలో కారు ఇది. ఇప్పటికి 26 సంవత్సరాలు ఈ కారు కొని. దీన్ని ఓపెన్ చేసి దీని లోపల ఎలా ఉండదో చూద్దాము. ఈ కారు కంపెనీ చూసుకుంటే టయోటా కంపెనీ క్యామ్రీ బండి. లోపల చూసుకుంటే పవర్ విండోస్ బటన్స్, సెంట్రల్ లాక్ సిస్టమ్ అయితే ఇచ్చినాడు. అప్పట్లోనే పవర్ విండోస్ ఉన్నాయా, నేను ఇంకా ఈ సందలో వచ్చినాయి అనుకుంటా ఉండబ్బా స్వామి. నెక్స్ట్ చూసుకుంటే ఇది ఆటోమేటిక్ గేర్ల బండి కదా. నేను ఇంకా ఇది పాత బండి కదా, ఇది గేర్ల బండి అయి ఉంటుంది, ఇది అదే క్లచ్ ఉంటుంది అని అనుకున్నా. క్లచ్ లేదు దీనికి, బ్రేకు, ఎక్సలేటర్, ఆటోమేటిక్ గేర్లే. నెక్స్ట్ ఇంకా చూసుకుంటే దీనికి స్పీడు 240 ఇచ్చినాడు స్పీడ్. నెక్స్ట్ ఇంకా ఈ బాక్స్ ఓపెన్ చేసి దీని లోపల పాతకాలం వస్తువులు ఏమైనా ఉన్నాయో చూద్దాము. అబ్బారే, ఈ క్యాసెట్ చూసి ఎన్ని సంవత్సరాలు అయిపోయిందిరా స్వామి. ఇక్కడైతే కనపొచ్చింది ఇది. అప్పట్లో ఓల్డ్ సాంగ్స్ అయితే దీంట్లో వింటా ఉన్నా. నాకు నచ్చిన ఓల్డ్ సాంగ్ ఒకటి వేస్తా. హీరో ఎవరో, సినిమా పేరు ఏదో కామెంట్ చేయండి. వగల రాణివి నీవి, సొగసు కాడను నేనే, ఈడు కుదిరెను జోడు కుదిరెను, మేడ దిగి రావే